擦紙膠咁樣咧，慢慢咁樣擦走條紋去嘅。咁你睇下，見唔見到啊？其實佢已經係冇曬咁滯成條紋。你知啦，我哋女人嘅皮膚就算保養得再好都好，呢啲頸紋咧一出現咧，其實即刻落咗十水咯。你望下。咁所以咧好重要嘅，其實保養呢個頸。咁我最近咧就用咗呢一支嘅淋巴精華啦，真係不得了。因為它是令到我的頸紋咧係即刻減淡曬嘅，你望下。其實我只要咧搽幾下咧，呢一度你睇下，係即刻淡咗好多咯。再望下呢邊，其實好明顯嘅呢邊。好，另外我會用埋呢一個黃金淋巴機嘅，咁佢呢一個嘅設計咧係根據呢個人體工學啦，其實係好 match 我條頸嘅。咁你睇下我掃兩下之後咧。是即刻淡了很多的。這部機呢其實你還看到它有個釘釘位的喎。它其實非常好用，它其實是針對我們的頸紋好像擦紙膠那樣慢慢地擦走條紋去的。那你看看見不見到啊？其實它已經是沒有了那麼滯整條紋。還有一件事千萬不要忘記，就是做這個鎖骨位。因為當我們去完這個淋巴和去完這個水腫之後，其實整塊臉可以立刻瘦曬的。你看看，再看看我這邊，其實包包臉還在。